สวัสดีค่ะ FC ทุกๆ ท่าน มาอีกแล้วค่ะ ต้อหล้าพาเพลินพาทุกคนมาเก็บเห็ดทรัดคันตะแลนนะคะ ทุกคน ต้อพาทุกคนมาเก็บเห็ดทรัดคันตะแลนนะคะ ช่วงนี้เห็ดทรัดคันตะแลนกำลังออกเยอะมากค่ะ ราคาก็ไม่ค่อยสูงค่ะ ทุกคน ราคาต่ำแต่ว่าก็โอเคอยู่ค่ะ ช่วงนี้ราคาจะลงแล้วนะคะ ทุกคน แต่ก็ลุยกันค่ะ เก็บเห็ดในป่าสนสวีเดนค่ะ มาค่ะทุกคน ดอกใหญ่ๆ นะคะ ดอกใหญ่ๆ แล้วก็มาจกเอานะคะ จกเอานำมอสนำนี่นะจ๊ะ ไทยลาวมั่งผสมผสานกันนะคะ พี่น้องเนาะ พูดภาษาไทยมั่งอีสานมั่งผสมผสานกัน ฟรีสไตล์ค่ะ ฟรีสไตล์ ถนัดแบบไหนก็แบบนั้นแหละเนาะ นี่จ้ะ ขาสวยๆ แซ่บๆ ค่ะ ก็จะพาทุกคนถอนเอาแบบนี้จ้ะ จริงๆ เอามีดตัดเอาเลยก็ได้เนาะจ้ะ แต่ว่า นี่จ้ะ ค่ะ ดอกสวยดอกงาม เก็บเห็ดนำกันจ้า FC จ๋า เก็บเห็ดทรัดคันตะแลนไปนำกันกับต้อนะจ้า หาจกเอานำป่า เอ้ย บลูเบอร์รี่นะคะ ป่าบลูแบร์ มันก็ดอกใหญ่ขึ้นทุกมื้อทุกมื้อเนาะ พี่น้องเนาะ บางจุดก็ดอกใหญ่ บางจุดก็ดอกน้อยแล้วค่ะ แต่ก็เก็บมันคือเก่านะจ้า เบิ่งค่ะ ขาขาวๆ เหลืองอุ้ยหุย เอ๊ะ ขาขาวๆ จังไหนจังว่าเหลืองอุ้ยหุยเนาะค่ะ ขาเหลืองอุ้ยหุยค่ะ ขางามๆ อ่อนๆ นี่จ้ะ เราจะลุยเก็บเห็ดทรัดคันตะแลนไปด้วยกันค่ะ FC เห็ดหยังก็เอา เห็ดคันตะแลนก็เอา เห็ด โอ้โห ถอนขึ้นพี่น้องเอ้ย เห็นดอกน้อยๆ สิค่ะ ดอกน้อยๆ อันถอนขึ้นมา อย่างยาว โอ้ย เห็ดฟางค่ะ เห็ดฟางสวีเดนจ้ะทุกคน นี่ค่ะ ได้เห็ดฟางไปซุบแล้วค่ะ พี่น้องจ๋า เห็ดฟางที่เป็นจั่งซี้จ้ะ มีบ้องตัวนี้นะจ้ะ อันนี้บานแล้ว โอ้ แต่ว่าน่าจะเอาได้อยู่ เอาได้บ่พี่น้อง เอาได้อยู่จ้า นี่ค่ะ เห็ดฟางสวีเดนนะคะทุกคน อวบๆ คือเห็ดฟางเขานี่ค่ะ ไปซุบก็แซ่บนะจ้า ตัวนี้จ้า ไปจี่ซุบเนาะค่ะ เป็นจั่งใดคะทุกคนจ๋า เงียบดีบ่คะ เงียบดีบ่ เข้าป่าเก็บเห็ดแบบเพลินๆ เพลิดเพลินไปกับธรรมชาติ โอ้ย ฟังเสียงตัดขาเห็ดจ๊อบแจ๊บจ๊อบแจ๊บ ดึงขาเห็ดดังป๊อปแป๊ะป๊อปแป๊ะเนาะค่ะ ฟังเสียงแมงมันบินมาตอม ตอนนี้เห็ดทัดมันก็ทันได้ออกหลายเนาะค่ะ มันทันได้ดอกใหญ่ค่ะ ก็ปาดให้เอฟซีเบิ่งจุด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 บ่ได้เนาะค่ะ หาถอนนำมัน นำป่าบลูเบอร์รี่เนาะค่ะ เงียบดีด้วยค่ะ เก็บนำกันไปเรื่อยๆ นะจ้า ต่อเข้าป่าคนเดียว ต่อก็เหงา ต่อสมองต่อก็คิดไปแนวอื่นเนาะจ้า มันก็เลยนั่น บ่มีคำสิเว้าเนาะจ้าพี่น้องค่ะ ทุกคนก็ดูไปแบบเพลินๆ เอาก็แล้วกันเนาะจ้า บางครั้งคนเฮาสมองคิดอีหยังไปเรื่อยๆ มันก็บ่ฮู้ว่าสิเว้าหยังเนาะค่ะ เพราะว่ากำลังเพลินอยู่นะคะ เพลินในการคิดในสมองอยู่นะจ้า อย่ามาไต่เถาะ อย่ามาไต่เถาะแมง อย่ามาไต่หัวเถาะ ชีวิตเมืองนอกค่ะ ชีวิตเมืองนอก อยู่กับป่ากับดงเนาะค่ะพี่น้อง โอ้ย มีความสุขหลายค่ะ บ่วุ่นวาย อยู่กับป่าเนาะพี่น้องค่ะ เบิ่งนะจ้ะ ตกเป็นมื้อเป็นเว็น ยามหน้าฮ้อน ต่อกะอยู่แต่กับป่านี่แหละค่ะ พี่น้องค่ะ ทำงานเสร็จก็วิ่งเข้าป่าจ้า บัดนี้มีแดดค่ะ บัดนี้มีแดด หน่อยนักหน่อยหนาสิเจอแดดนำเขาเนาะค่ะ ดูค่ะ เพราะว่าบางจุดกะดอกใหญ่แล้วเนาะค่ะ แต่บางจุดกะดอกน้อย ออกเต็มอยู่ค่ะ แต่ว่ายังดอกน้อยอยู่เนาะจ้ะ แต่ก็เอาได้อยู่ เพราะว่าขาเพิ่นยาวนะคะ พี่น้อง เบิ่งต่อสิถอนให้เบิ่งขาจ้ะ ถอนให้ดูขาค่ะ งามค่ะ กำลังเป็นจีน้อยๆ เต็มอยู่ค่ะ ธรรมดาจุดตรงนี้ของต่อนี่สิอลังการมากนะคะ จุดตรงนี้ค่ะ แต่ตอนนี้ยังไม่ดอกใหญ่เด้อ ถอนขามาให้ทุกคนดู น่ากิน น่ากิน ดูค่ะ น่ากินมาก ค่ะ คลิปนี้ต่อกะเอาไว้ส่ำนี้ก่อนเนาะจ้ะพี่น้องจ๋า เจอกันคลิปหน้าค่ะ สวัสดีค่ะ เจอกันคลิปหน้าค่ะทุกคน บ๊ายบาย